他一面吧，见他一面，见他一面。我这就去见他一面，翠娥，你我前面带路。 是。亲旧，这些年来，不知你们半夜偷盗，吓坏的，还说什么人穷志不贫。哎呀，老爷，当初我劝你退婚，你还不愿意，如今望着我的素贞，可是一片真心啊。 这婚呀，真是知人知面不知心，老夫心细，错看人。哦，来，拿我命令，下他送官去吧。你讲过花木兰的故事吧？花木兰，你女扮男装，替父从军，难道我就不能女扮男装，为李郎伸冤吗？女扮男装？你我一同进京。啊，张一凡。对对，瘦瘦的，对，高高的。你给我拿一下，你拿一下就好。我张一凡拍几张。哎呀。是公园，屋里的镜子在这里等待开门面世。 我们走吧。 哎，哈哈哈哈哈哈！哎，这位仁兄。啊，仁兄。仁兄，你也是来赴考的吗？ 不是，不是的。 不是，不是，你们来这里做什么？这是公园。 我们看一看镜子。哎，不想他传来信使，哎，说的婚事换衣，哎，这，哎，暂且不论，暂且不议，我啊，还是赶快面见状元郎要紧啊！他妈的，光冒真亮，有没有闪到？ 你请吧，第一，看你那难得的，怎不叫我哈心哟？李文在，还有休书三张，回家去做。小姐，你那里是回家去做？分明是想回去与李公子拜堂成亲。 如此说话，是了。李文在， 你我是嘞，是。这种剧院里面空间看。刚才化妆间谢谢你啊。 请上座，请，请。 冻死了。 老大人，请用茶。 恩师驾临，不知因何见驾？状元公，那日空房之中，初睹风采，惊于天，今日仔细看来，果然是貌似潘安呐。大人取笑了，才貌双全，骨质栋梁也。大人过奖了。怪不得连万岁都十分垂爱哟。 万岁？ 是啊，状元公，你的大喜来了。 什么大喜呀？ 状元公啊！亲事。有请巡按大人。房中与我坐了的。 老天后，就是劝他的事，还有什么跟他的事？ 兄长啊，放心下去，你叫我不会。谢过。 公子，夜深了，这书么，明日再读。 公子，本宫夜读成性，不读诗书，也不能安睡。公主，且起。 既然如此，那你也要早些安歇。 是，本宫随后就来。事到如今，我就对你实说了吧。讲。回来了。哎。说是。 啊，驸马，你是世间之上，怎有这样的奇闻异事么？ 启奏父王，世间之大，无奇不有，应当是真有其事。 哦，如此有情有义的才女，但不知她出于哪一宗啊？ 父王，若是出在我朝，你便知了。 出在我朝啊？ 哎呀，父王，你快说，你快讲呀！ 哈哈哈哈哈哈！我儿啊！三爷。